안녕하십니까. 오늘 게임용 PC 또 한 대 조립해 보도록 하겠습니다. CPU는 i7 8700 헥사코어 12스레드 제품으로 준비를 했고요. 트리니티 화이트 LED 쿨러 준비했습니다. 메인보드는 게임용이기 때문에 B360 M-A 제품으로 준비를 했습니다. 메모리는 삼성 8기가 21300 두개로 16기가로 구성을 했습니다. 메인 스토리지로 970 에버 삼성 NVMe M.2 SSD 250기가 준비했고요. 세컨 스토리지로 사용할 2테라짜리 시게이트 바라쿠다 2테라 하드디스크 준비했습니다. 파워는 오랜만에 마이크로닉스 클래식 2 700W 제품으로 80 플러스 인정을 받은 제품이죠. 이번에는 그래픽카드를 1070 Ti로 준비를 했습니다. 지포스 1070 Ti 조텍에서 나온 제품이고요. 이 제품도 1080과 같이 그래픽 메모리는 8GB가 탑재가 되어 있습니다. 그리고 오늘 조립할 케이스입니다. 케이스는 AB코에서 나온 수트마스트 361G 칼리스토 이면 강화 유리 더블링이라고 되어 있습니다. 이 전면과 측면이 강화 유리 되어 있고, 그 다음에 앞에 듀얼링 LED가 나오는 쿨링팬 3개가 있고요. 후면에 하나가 기본으로 장착이 되어 있습니다. 이 이상의 부품을 가지고 한번 조립을 해보고요. 성능을 한번 테스트 해보도록 하겠습니다. 보시죠. 벨리 벤치마크 테스트 해보겠습니다. 벨리 벤치마크 점수 142.5프레임 나왔고요. 스코어는 5961점이 나왔습니다. 퍼포먼스 테스트 9.0 실행해 보겠습니다. 퍼포먼스 테스트 결과 나왔습니다. 총점 6118.7점, CPU 마크 14283.4점,
2D 828.0점, 3D 13041.5점, 메모리 마크 2895.3점, 디스크 마크 17774.2점이 나왔습니다. 시네벤치 테스트 해보겠습니다. 먼저 오픈GL 점수 테스트 해보겠습니다. 오픈GL 테스트 결과 118.22 FPS 나왔습니다. 다음 CPU 점수 테스트 해보겠습니다. CPU 점수 1152 CV 나왔습니다. 부팅 속도 한번 체크해 보겠습니다. 하나, 둘, 셋. 초. 네, 조립과 테스트 모든 과정이 끝났습니다. 테스트 과정 중에 CPU 온도는 최고로 올라갔던 온도가 57도입니다. 그리고 그래픽카드 온도는 49도로 냉각 효율은 아주 안정적인 것 같습니다. 네, 오늘 빌드 구성도 게임을 하는데 아무런 부족함이 없이 잘 돌아갈 것으로 생각이 되는데, 그래픽카드 같은 경우에 1070 Ti와 1080 최저가 제품이 가격 차이가 그렇게 크지 않는 점을 봤을 때는 웬만하면 이 정도 가격의 PC를 조립하실 거면 조금만 더 투자하셔가지고 1080으로 가시는 게 더 좋을 것 같고, 메인보드 같은 경우에도 조금만 더 투자를 하셔서 한 단계 더 높은 제품으로 선택을 하시면 더 좋은 게임 퍼포먼스를 낼 수 있을 것으로 기대가 됩니다. 영상은 이것으로 마치고요. 다음에 또 더 좋은 영상을 찾아뵙도록 노력하는 우주아빠가 되겠습니다. 마치겠습니다. 안녕, 수고하셨습니다.